อุ้ย เสียวสยองเด้ อุ้ย ขอโทษเด้อ ขอโทษเด้อ ขอขมา ฉันไม่ได้ตั้งใจนะ เกิดอิหยังขึ้นกับภูผา ไลฟ์สดมื้อคืนนี้ ถึงขั้นมีคนไล่ให้ไปติดอยู่ในถ้ำดีกว่า คันสิออกมาหลอนขนาดนี้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกัน คลิปแรกแหกหมานของมื้อนี้ เป็นเรื่องราวข้อมูลข่าวสาร ค่อนข้างว่าเอิ้นว่าประเด็นดราม่าก็แล้วกันท่านผู้ชม เกิดขึ้นมากับชีวิตของภูผา ดังที่ทุกคนรู้จักกันดีเนาะ ภูผาได้ไปอยู่ที่วัดป่าภูค้อเป็นเวลา 2 วันแล้ว แต่ปรากฏว่าค่ำคืนที่ผ่านมานี่เกิดเรื่องประเด็นดราม่า มีคนเข้าไปคอมเมนต์ด่าต่อว่าให้ภูผา บอกว่าคันเจ้าจะหลอน เจ้าก็ควรไปบำบัด ไล่ให้ภูผาไปบำบัด ไปอยู่โรงพยาบาลบ้า ไล่ให้ภูผากลับคืนไปติดถ้ำ คันสิออกมาแบบนี้บัดนี้ท่านผู้ชมเอ้ย เรื่องราวมันเป็นไปเป็นมาคือแนวใดเนาะ แล้วเป็นหยังกลุ่มคนเหล่านี้เขาเจ้าจึงพากันคอมเมนต์เว้าแบบนี้ให้กับภูผา แต่ก็บ่แม่นกลุ่มคนดอก มีสองคนที่มาคอมเมนต์แบบนี้ ภูผาเฮ็ดอีหยังพวกเจ้าฮู้บ่ เดี๋ยวไปอ่านฟังคอมเมนต์ก่อนเด้อ คอมเมนต์นี้บอกว่า มันแม่นแนวอยู่บ่ เจ้ายังบ่ทันเป็นสงฆ์ ไปบุกรุกสิทธิของพระสงฆ์ แล้วก็มาคอมเมนต์ขึ้นว่า ข้อยเป็นจัว ข้อยฮู้ดีก่อนเจ้านา ว่าซั่นเด้ คนที่เม้นอยู่นี่กะเป็นจัวอยู่นำข้อยนี่ คันออกมาละเป็นแบบนี้สมควรติดถ้ำซะ หมายความว่าบ่ต้องออกมาดอก ตุยอยู่ในถ้ำพุ้นเลย คันสิออกมาแล้วเป็นแบบนี้นะ เนาะ แล้วเป็นหยังเพิ่นจึงมาเอาผิดเอาแม่น เพิ่นจึงเคียดจึงแค้นให้กับภูผาเอาแท้เอาว่า คือภูผาไปเฮ็ดอีหยังบ่ ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วพิจารณานำกัน ว่าสมควรให้เขาเจ้าคอมเมนต์ว่าให้หรือบ่ ทุกคนไปชมคลิปนี้พร้อมกันเลย หลอนบ่ ขอโทษขออภัยเด้อ เบิ่งแล้วอย่านอนบ่หลับเด้อ ทักทายสบายดีสองคน ขอขมาเด้อ ปู่เอ้ย ตอนนี้ก็สิเข้าอยู่ในวัด บ่ได้ ปาดเอาสักหน่อยหนึ่งอยู่นี่ก็สัญญาณบ่ได้ เบิ่งบ่สัญญาณแฮงกัน กราบทักทายสบายดี FC ทางฝั่งไทยฝั่งลาวหกคน ณ ตอนนี้มันอาจสิไปไกลบ่ได้เด้อ เพราะว่าสัญญาณช้า ได้ปะบ่อนใดบ่อนหนึ่ง ตัวนี้แม่นตัวช้างเด้อ ขอโทษเด้อ ช้างเผือก จะเป็นอันนั้นเขาเอาเฟืองเฮ็ด แล้วจะเอาอันผ้าเหลืองมาคลุม ตามสถานการณ์เลย อย่าเสียวสยองนะ ไปกับผม ภูผาคำ ขอขมาลาโทษเด้อ สิ่งศักดิ์สิทธิ์ทั้งหลาย วทางสวรรค์เพิ่นเชื่อหลายเนาะ แต่ว่าบางคนก็ยังบ่ได้เชื่อใด สิ่งลี้ลับหั้นนะ อันนี้เป็นอันเสาเฮือนเนาะ คิดเบิ่งแต่เสาเฮือน สิพาไปเบิ่งข้างในเลย อาจจะเป็นทองเหลืองทองแดงเนาะ อันนี้จะเป็นอัน ตามลักษณะที่สังเกต ปูนมีแต่น้อยเดียว อันนี้นะ เงินคำทั้งนั้น แต่ว่าเฮาศรัทธาบ่ต้องเอาเด้อ บ่อยากบาปนะ บาปกินหัวเด้อ อุ้ย เสียวสยองเด้ อุ้ย ขอโทษเด้อ ขอโทษเด้อ ขอขมา ฉันไม่ได้ตั้งใจนะ เห็นบ่ล่ะทุกคน ก็คือภูผาเพียงแต่ไลฟ์สด ตอนกลางคืนนี่ลาวก็อาจจะเศร้าอาจจะเหงาเนาะ ลาวก็เพียงแต่ไลฟ์สด แล้วก็พาเอฟซีแฟนคลับฝั่งลาวฝั่งไทยได้ไปเห็นสถานที่ในตอนกลางค่ำตอนกลางคืนอยู่วัดป่าภูค้อนี่ มันมีอีหยังแหน่ เป็นจั่งใดแหน่ เพิ่นก็เข้าไป แต่ว่าเพิ่นอาจจะเอากล้องไปถ่ายใกล้ๆ รายละเอียดอิหยังจักอย่างบ่ เพิ่นอาจจะเกิดความบ่พอใจบ่ ท่านผู้ชม ก็เข้าใจว่าภูผานี่เป็นคนอยู่ป่าอยู่ดอย ที่ผ่านมาบ่เคยเชื่อถือศาสนาพุทธ การที่ลาวปรับเปลี่ยน อยากเข้าหาศาสนาพุทธภายในเดือนเดียว ลาวอาจจะบ่เข้าใจเนาะ อาจจะบ่เข้าใจว่าควรจะเฮ็ดแนวใด ควรจะเคารพนับถือแนวใด แต่ว่าสิ่งที่ลาวถ่ายทำในคลิปวิดีโอมื้อคืนนี้หั้น ดังที่ทุกคนเห็นนั่นก็ บางคนเห็นแล้วก็อาจจะบ่สบายใจ อาจจะเคืองใจ แต่ว่าบางคนเห็นแล้วก็เข้าใจภูผา อยู่ในคอมเมนต์หั้นก็มีหลายคอมเมนต์อยู่ แต่ว่ามีสองสามคอมเมนต์ดอก ที่คอมเมนต์ไล่ให้ภูผากลับเข้าไปตุยอยู่ในถ้ำ ติดถ้ำ บ่สมควรที่จะออกมา แล้วสำหรับเอฟซีแฟนคลับเด้พี่น้องป้องปาย ทั้งชาวลาวชาวไทยได้มาเห็นคลิปนี้แล้ว พวกเจ้ามีความรู้สึกแนวใดต่อการไลฟ์สดของภูผาในมื้อคืนนี้เนาะ เพิ่นก็บ่ได้ลบหลู่เด้ เพิ่นก็ไลฟ์สดไป เพิ่นก็บ่ได้เอามือไปตบหัว เพิ่นก็บ่ได้ไปเหยียบไปยืนปีนเปือนต่างๆ คันกรณีว่าเบิ่งแล้วมันบ่สมมาพาควร ทั้งพระอาจารย์เนาะ ทั้งอันน่ะครูบาอาจารย์อยู่ทางวัดป่าภูค้อ เพิ่นหากจะตำหนิติเตือนไปเนาะ ตำหนิติเตือนไป เพราะอันน่ะภูผาอยู่ใต้อำนาจของเพิ่นเด้ สำหรับซุมเฮานี่เป็นท่านผู้ชมก็ คันกรณีว่าเบิ่งแล้วบ่งามหูบ่งามตา ก็ควรจะแนะนำภูผาว่าบ่ควรเฮ็ดแนวนั้นแนวนั้นเด้อ ควรเฮ็ดแนวนี้แนวนี้ อันนี้ไปคอมเมนต์ด่าปั๊บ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 ไปเลยนะท่านผู้ชม ก็บ่สมควรนะ อีกอย่างหนึ่งภูผานี่เป็นคนบ่ฮู้ คนบ้านนอกคอกนา เขาถือศาสนาผี ก่อนหน้านี้ก็ถือศาสนาคริสต์ เพิ่นบ่ฮู้ เจ้าในฐานะที่เป็นจั่ว เจ้าในฐานะที่เป็นคนบวช ก็ควรจะแนะนำเพิ่น จะดีกว่าบ่ที่จะไปด่าภูผา ท่านผู้ชมเนาะ เอ้า สำหรับข้อยคิดว่าแนวนี้นะ แล้วเอฟซีแฟนคลับของเจ้าคิดว่าแนวใดก็สามารถคอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้ ก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี